비가 내리면서 미세먼지는 해소됐습니다. 현재 전국 대부분 지역에 비가 내리는 가운데 제주 산간 지역에는 호우주의보가 내려져 있습니다. 이번 비는 가을비로는 양도 다소 많고 바람도 강하게 불어 주의하셔야겠는데요. 내일 아침까지 중부와 경북 북부, 남해안과 제주도에는 20에서 60, 제주 산간 지역엔 100mm가 넘는 많은 비가 내리겠고 강원 영동과 그 밖의 남부지방엔 10에서 40mm의 비가 내리겠습니다. 해안과 산간 지역에는 강풍특보가 내려지는 곳도 있겠는데요. 최대 순간풍속 초속 20m 안팎의 강풍이 몰아치는 곳도 있겠습니다. 슈퍼컴 강우 예상도를 보면 오후에도 전국에 비가 이어지는 가운데 중부와 경북, 남해안 지역엔 시간당 20mm 안팎의 세찬 비가 오는 곳도 있겠습니다. 낮 기온은 서울이 16도, 광주와 대구 18도 등으로 어제와 비슷하겠습니다. 바다의 물결은 모든 해상에서 최고 4m까지 거세게 일겠습니다. 내일 아침 비가 그치고 나면 가끔 구름만 많겠고 한낮에 15도 안팎으로 선선하겠습니다. 기상정보였습니다. 목요일 뉴스 마치겠습니다. 시청해 주셔서 고맙습니다.